ก็ไปถอนมา เตรียมสิลงไปซื้อให้ลาวนี่แหละ ปิดจ็อบเลยบ่ ปิดจ็อบมานี่ โอ้ ถือว่า ของแท้ ถือว่าเงินก้อนนี้แหละ บ่าวลีสิลงไป สิไปซื้อให้ลาว ถ้าว่าทันมื้อนี้ก็แม่นซื้อมื้อนี้เลย เพราะว่ามื้ออื่นนี่สิขึ้นไป 55,000 บ่แม่น 50,500 บาท ตอนนี้บ่าวลีมีเงินอยู่ แม่น โอ้ กายเด้เนาะ กาย เนาะบัดนี้ แต่ก็จะพาปาก สิไปขอต่อนำลาวอีกอยู่ เป็นตะเกิด ว้าย เว้าไป เออ เป็นไปบ่ได้ดอกสิเป็นตะเกิด จักปี 5 ปีบ่ บ่จับ สิเอาตัวใด สมมุติว่าให้เลือก ตัวนี้ได้ใบหนึ่ง ตัวนั้นได้มีจักใบ สิเอาตัวใด เอาตัวใด บัดนี้ก็สิเอาตัวนี้ เอาลองทดสอบความรู้เจ้าเบิ่ง เอาตัวใดลูก เอาตัวใดนาง เอาตัวใด ตัวนั้นได้เท่าไหร่ ให้เจ้านับเบิ่งจักแสน ได้จักแสน เอาให้แสนหนึ่งแล้วไปประหยัดซื้อประหยัดสอยเด้อ ใช้เนี่ยมันเป็นประโยชน์ได้เด้อ โดย เอ้ย พี่น้อง ซื้ออยู่ซื้อกินหั่นแหละ ซื้อในเจ้ามักกินหั่นแหละพี่น้องเอ้ย เพราะว่าซื้อมาก็ส่วนหลายน้องบ่ค่อยกินหรอก น้องอยากอาย อยากอายบ่ หรือว่าจะใด เฮาก็เลยเอาซะ ส่วนหลายบ่ได้ค่อยเอาหยังมาฝากน้องเพิ่นได้บ่เลย มีแต่เอาเงินให้บาดเดียวจบ อ้าว พี่น้อง ทักทายสบายดี สบายดีและสวัสดีเนาะ พ่อแม่พี่น้อง ยามบรรยากาศช่วงบ่ายๆ แดดฮ้อนๆ อ้าว พี่น้องเอ้ยเนาะ เอา ทักทายสบายดีและสวัสดีกันอยู่เฮือนน้องใบตอง เอ้ย ใบตองหรือใบเตย ว่าใบตองล่ะ ใบเตย นางใบเตย พี่น้องเอ้ย พอดีบ่าวลีก็แวะเวียนเข้ามาหาน้องเพิ่นก่อน พอดีทางแม่กับพ่อใจดีเพิ่นนั่นแหละ ที่เพิ่นให้บ่าวลีซื้อที่นอนหมอนมุ้งมาให้น้องเพิ่นแหละ เพิ่น มันยังเหลือเงินอยู่นำบ่าวลีน่ะ 1,000 นะ 1,000 บาทนี่แหละพี่น้องเอ้ยเนาะ และมื้อวานนี่บ่าวลีบิแบ่งให้อันทางน้องพัดชัยกับน้องนิวเพิ่น ให้เพิ่นมาตีสังกะสีนี่ให้น้องเพิ่น ให้มันหม่องมันเป็นป่องนี่แหละพี่น้องเอ้ย เอาออกไป 100,000 ก็ยังเหลืออยู่ 500,000 ปลายบัดนี้เนาะพี่น้องเนาะ มื้อวานนี่บ่าวลีแบ่งให้น้องเพิ่นนำแน่ปลายมันหั่น ยังเหลืออยู่ 500,000 ปลายนำเงินนำบ่าวลี แล้วพ่อแม่เพิ่นว่ามีเวลาก็มาบิแบ่งให้น้องเพิ่นมื้อละเล็กมื้อละน้อยก็ได้ พอให้น้องเพิ่นซื้อข้าวซื้อน้ำกิน เก็บไว้นำบ่าวลีหั่นแหละว่าซั่น บ่อยากให้น้องหลายเนาะ เพราะอยู่โตคนเดียวว่าซั่นนะพี่น้องเอ้ย มาแล้วพัดบ่อยู่ บ่าวลีนัดกับน้องนิวมากัน เจอกันอยู่พี้แล้วพัดบ่เห็นไผอยู่บัดนี้เนาะ สบายดี สบายดี เออ บ่อยู่เลยน้อง ตาย บ่แม่นอยู่ในหั่นบ่ ส่องแล้ว บ่มีล็อก แล้วล็อกเฮือนเนาะ ล็อกแล้ว อันนี้ทางน้องๆเพิ่นพากันตีแล้ว พี่น้อง ตีใส่แล้ว เรียบร้อยแล้ว เฮ็ดเหิงบ่น้องหมู่บ้าน แป๊บเดียวบ่ เออ นี่ดิ พี่น้องเอ้ย ใส่แล้ว ใครอยู่บัดนี้ มันมีแนวอันนั้นแหละ มีแนวป้องกันแน่แหละพี่น้องเอ้ย ใครอยู่ ใครอยู่ ปลอดภัยแน่ว่าซั่นเนาะ บ่แม่นเราไปหาหน่อไม้ขายบ่ เป็นคนดุคนหมั่นแล้วไปจัก ปรับเปลี่ยนแล้วไปจัก หลังจากที่อยู่ผู้เดียวหลายมื้อแล้วมันก็บ่มีเงินใช้เงินสอย แล้วก็โยะ มีบ่สักคนอยู่เฮือนนี่ คือมันเงียบอยู่นี่คือนี่ เออ ย่านไปดำไฮ่ดำนาเขาเจ้ามาเอาบ่จัก เพราะว่าน้องเพิ่นก็เว้าอยู่เด้ ไปรับจ้างรับวานเด้พี่น้องเอ้ย ก็ดีแล้วเนาะ คันเป็นแนวนั้นอีหลี เพราะว่าบ่าวลีก็วานนี้แนะนำให้น้องเพิ่นว่า เพิ่งพาตัวเองเด้อ ว่าซั่น เพราะว่าทางชุมอ้ายก็จักสิซอยเจ้าได้ส่ำใด เจ้าต้องเพิ่งพาตัวเองนำพี่น้องเอ้ย บ่มีไผอยู่ บ่าวเชียงก็ทักในกลุ่มว่าสิมาหาอยู่นะ เออ พี่น้อง เอาละ พอดีบ่าวลีกำลังสิลงสวรรค์มื้อนี้ ไปนำบ่ ไปนำกันบ่ สวรรค์ไปหาพ่อเฒ่านะบ่ ไป คนป่าก็ไป ไปคนเดียวพี่น้อง พอดีทีมงานออกไปเฮือนผู้ใด เฮือนน้องพร เพราะว่าบ่าวลีบ่ได้ไป มื้อนี้มีธุระอยู่สวรรค์ อยู่บ้านส่งนำแน่ พี่น้องเอ้ย มีงาน ก็ถือว่ามีงานใหญ่อยู่ ว่าซั่นซะ เบิ่ง ไป แม่นเนาะ บ่แม่น น้องเพิ่นไปไสนาง ฮู้บ่ เห็นอยู่บ่ นายนิว ไปนะ ไปนำ ไปนะ บ่อย่าแล้วเพิ่นไปหยัง เออ ว่าเราไปโลกาบ่จัก ว่าจะเราไปหลิ้น เออ นั่นแหละ เดี๋ยวเขาโทรนำให้ ก็บ่เป็นหยังหรอก จักหน่อยชุมอ้ายสิออกไปแล้ว ยันว่าเพิ่นไปเฮ็ดเวียกบ่นำก็ได้ บ่เป็นหยัง ถามหมู่เพิ่น เพิ่นฮู้จักกัน พี่น้องเอ้ยเนาะ เพราะบ่าวลีก็สิ ออกไปหน้าว่ะ เออ ดีแล้ว ดีแล้ว ไปหาหน่อไม้มาขายนะ บางทรง จ้าง ลูกจ้างดำนา ดีแล้ว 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 พี่น้อง ใครกลัวสินั่งงอมืองอเท้าอยู่ มันก็บ่งามปานใดเนาะ ว่าซั่นซะ เบิ่ง มานั่งนี่ก่อนหน่อยหนึ่ง นั่งท้ายรถเจ้านี่ได้นี่ มานั่งเว้าเรื่องราวต่างๆ หน่อยหนึ่งก่อน พี่น้องเอ้ย พอดีบ่าวลีก็ถือว่ามื้อนี้ได้รับโชคอยู่ ได้รับโชค โชคดี โอ้ โอ้ พี่น้องเอ้ยเนาะ เออ กินโยกพี่น้องเอ้ย สวัสดี ว่าดอก เห็นว่าก็ได้หักลงเว้นอีก สิได้ชมท่าท้ายนี่ให้เจ้า เออ แข็งอยู่หรอวะเฮ้ย บ่เป็นหยังดอก พี่น้องเอ้ย เจ้าน้ำหนักเท่าไหร่ 60 ปลายนี่แหละ พอดี 100 ปลายกับบ่าวลี บ่าวลีจะมาฮอด 100 แล้วบ่จัก พี่น้อง มาคนเดียวเหรอวะ โดย มาคนเดียว พอดีบ่าวลีกำลังสิไปหาพ่อตู้คนป่าหั่นแหละ มื้อวานก่อนนี่ก็น้องนิวเพิ่นถามอยู่ว่าน้อง อัน ลุงเราอยู่ไส โดย ก็บอกเขาไปก็บ่ถืกดอกพี่น้อง ต้องให้คนพาไปเนาะ เพราะว่าเราอยู่ในแฮง อยู่เลิกแฮง มื้อก่อนหั่นบ่าวลีกับลุงเฮิมไปแหละ เอาสังกะสี ค้อนตี เหล็กตะปูไปให้ลาว ให้ลาวตัดไม้มาเฮ็ดกระตูบไม้ หม่องอยู่ลาวไม้หั่นนะ เจ้าก็คือสิได้เบิ่งอยู่ตินำคลิป โดย โดย เบิ่งอยู่ แต่เห็นลาวแล้วบ่อยากสิเว้า ลุงเฮิมแบกสังกะสีไปเลยลงทางบ่ แม่น แม่น ไปเห็นแล้วบ่อยากสิเว้าถึงพี่น้องหม่องอยู่เนาะ อ้าว โอ้ย คนป่า เออ คนป่าดีโลนะ เออ พี่น้องเอ้ย เออ มันยุงเลยบ่ คันว่าเข้าไปแล้วเสื้อดำดู ใส่เสื้อดำใช่มัน เสื้อดำเรียบร้อยโลดแม่นบ่ ยุงหลายได๋ ยุงหลาย หลายแฮง พี่น้อง ให้ส่งขาสั้นบ่อีกวัน มันหึมๆ ได้นี่ สิบอกให้ กะทายากันยุงเอาได้อยู่ มีปัญหาดอก เนาะ เออ พี่น้องเอ้ย เพราะว่าบ่าวลีสิไปหั่น แล้วก็สิไปบ้านส่ง ไปหาเคสเอื้อยเท พี่น้องเอ้ย ตัวว่าอลีระดมเงิน แม่น แม่น สิเปิด ตัวบ่าวลีเปิดสมทบหั่นแหละ เออ แล้วมันมีการเปลี่ยนแปลงหน่อยหนึ่ง พี่น้องเอ้ย พอดีบ่าวลีเปิดสมทบหั่น บ่าวลีเอาเงินส่วนตัวบ่าวลีนี่ออก 2,000 บาท เปิดสมทบมาได้ 12,000 บาท บ่าวลีแจ้งบ่าวเชียงมื้อวาน แล้วบ่าวเชียงลงไปถ่ายคลิป ไปถ่ายคลิปถ่ายทำแรกๆ อะ เพิ่นว่า บ่แม่นเพิ่นว่าดอก บ่าวลียังบ่ได้เว้านำเจ้าของที่เพิ่น อันนี้ก็ขออนุญาต ยังบ่ได้คุยกับเจ้าของที่ มีแต่คุยกับเอื้อยเทผู้ลาวอยู่หั่น ลาวบอกว่าถ้าดาวน์แหละ เพิ่นว่า 45,000 ถ้าซื้อสดแหละ 35,000 บ่าวลีก็เลย โอ้ย เงิน 35,000 นี่มันก็บ่เหนือมากกว่าแรง มันบ่น้อยบ่หลายนะ กับที่มันก็พอซื้อ ที่มันกว้าง กว้างแน่เนาะ กว้าง แต่ว่ามันก็ไกลในเมืองหั้นนะ เฮาก็บ่ได้ว่าอันนี้ดอก มันก็สมดุลกันหั้นแหละ ราคานั้นก็ได้ ถ้าสิขายแพงกว่าหั่น มันก็สิคือแพงหั้นนะ พี่น้องเอ้ยเนาะ เออ ใหญ่บ่ ใหญ่บ่ เอามาพี่ก็ได้ เอาพี่ก็ได้ แฮงรถหนักซ้ำพี่น้องเอ้ยเนาะ มาเลยเด้น่ะ เลยบ่ โอเค ได้อยู่บ่นี่ นั่งอยู่นี่ได้อยู่บ่ ได้อยู่ โอ้ มันบ่แม่นนำเจ้าเด้ มันบ่แม่นนำอ้ายเด้ เจ้าได้แซ่ตัวนี้ เออ เออ มาแล้วเด้น้องเพิ่นน่ะก็ได้ เออ ก็เรียกว่าเป็นลูกกาซั่นเนาะ ใส่เสื้อตัวเก่าอยู่ เออ พี่น้องเอ้ย ใส่คนใด เด้กับผู้เสื้อสีชมพูหั่นเด้ เอาห้องน้ำแป๊บหนึ่ง เชิญ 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 เออ ได้อยู่บ่น้องนี่ มันเบิ่งมุมมันได้อยู่บ่ ไป มันก็อยากเงียงๆ หั่นนะ เบิ่งเอาพี้ดีกว่า โอเค จักว่าไปฮอดไสละกิน เบิ่งเด้อ หนึ่ง สอง สาม ฮึด ใบเตยมานั่งนำนี่พอแฮงเรียบร้อยเลย ล่อเลยพี่แจ๊ค เออ พี่น้องเอ้ย ไปได้ ได้อยู่ ได้บ่ตัวนี้ ได้อยู่เนาะ ไปพี้เนาะ เดี๋ยวให้น้องเพิ่นไปก่อน ฮอดว่าดินบ่ ดิน ฮอดไสวะกิน ดินอยู่ในแน่ เรื่องเราอยู่ที่ดินคนอื่นหั่นแหละ และบ่าวลียังบ่ได้คุยกับเจ้าของที่ดิน คุยแต่กับผู้อยู่อาศัยคือไอ้เทเราหั่น เราบอกว่าที่ดินแปลงนั่นหั่น ถ้าผ่อนหั่น 45,000 แรกๆ หั่นลาวขอเพิ่นแบบนี้ ขอผ่อนก่อน 10,000 ขอมัดจำนะ 10,000 ขอวางก่อน 10,000 และต่อไปละสิผ่อนเดือนละ 5,000 5,000 5,000 แต่บัดนี้เราอยู่มา 5 เดือนแล้ว ยังบ่ได้จ่ายเพิ่นจักกีบจักบาทหั่นนะ และเพิ่นไปเห็นในคลิปบ่าวลีบัดนี้ ตามที่บ่าวเชียงส่งมาบอกเมื่อคืน ก็คุยกันหั่นแหละ เพิ่นเห็นในคลิปบ่าวลีว่าบ่าวลีเปิดสมทบซื้อที่ดินแปลงนี้หั่น 35,000 บาท เพิ่นละว่าบ่ได้ บ่ขาย บ่ขาย บ่ขายเพราะว่าดินแปลงนั้นน่ะ เราเว้าแต่แรกว่าเราอันดาวน์ แต่เราอยู่ก่อนแล้ว 5 เดือนแล้วเด้ 5 เดือนแล้วบัดนี้เลย เราก็ยังบ่ได้จ่ายเพิ่นจักกีบจักบาทหั่นนะ ตรงนี้ก็ปกติเพิ่นแหละ และเพิ่นก็ใจดีให้อยู่จนอยู่ฟรีๆ 5 เดือนหั่นนะพี่น้องเอ้ย และเราว่าได้แต่ 45,000 บาทนี่หั่น เออ ได้ เพราะว่าเราเอ่ยปากว่าเราดาวน์เนาะ เราเอ่ยปากว่าเราสิดาวน์ แต่ว่าเงินดาวน์ก็ยังบ่ได้จ่ายจักกีบจักบาทหั่นนะ มันก็เลยเป็นประเด็นมา พี่น้องก็ว่าเจ้าของที่ดินนี่เป็นคนแบบ เพิ่นคอมเมนต์ว่า อ้าว คือเป็นจั่งซั้น คือเปลี่ยนใจ บ่แม่นได้พี่น้อง อันนี้บ่ได้เกี่ยวกับเจ้าของที่ดินเพิ่นเลย เพราะว่าบ่าวลีหั้นยังบ่ได้คุยรายละเอียดคัก ยังบ่ได้คุยกับเจ้าของที่ดิน เห็นเอื้อยเทเว้าแนวนั้นว่า 35,000 แล้วบ่าวลีก็เลย เอ้า ด้วยความที่ว่าใจฮ้อนแน่ แล้วก็สงสารลาวแน่หั่นแหละ อยากให้ได้ ก็เลยว่า เอ้า คันว่า 35,000 แล้วเฮาสิเปิดสมทบ เผื่อมีผู้ใหญ่เพิ่นซอยหั่นน่ะ แต่ว่ามันมีการเปลี่ยนแปลง ก็บ่ได้ว่าโทษผู้ใด เพราะว่าเพิ่นไปเว้ากัน ข้อตกลงกันแนวนั้นแหละเด้ หั่นนะ ก็เพิ่นว่าได้แต่ 45,000 หลุดก็บ่ได้อีกเด้อบาดนี้ อันนี้ก็บ่ได้โทษเจ้าของที่ดินอิหยังเพิ่นแต่อย่างใด เพราะว่าเพิ่นตกลงกันแต่ก่อนสิเข้ามาอยู่แล้ว คือ 45,000 หั่นนะ แต่เอื้อยเทลาวว่า เพิ่นเว้าตะกี้น่ะว่า 45,000 ก็สิหลุดให้อีกอยู่ แต่เพิ่นมาเว้ามื้อวานก่อนว่าหลุดบ่ได้แล้ว ค่าไปดำเนินเอกสาร ค่านั่นโน่นนี่มันก็แพง จักสิว่าแนวใด บ่าวลีก็ได้บาดนี้ ก็เลยว่าสิมื้อนี้เนี่ย บ่าวลีสิลงไปคุยกับเพิ่นตื่ม สิลงไปคุยกับเพิ่นใหม่แหละ สิขอลดนำเพิ่นได้บ่ ปลายมันเอาออกซะ ต้อง 5,000 น่ะยังบ่ได้อีหลีก็ให้เหลือจัก 40,000 ซะ ต่างขอกันหั่นนะ สิไปโทรลมนำเพิ่นเบิ่งพี่น้องเอ้ย ก็บ่าวลีได้รับข่าวดีเนาะ เพิ่นมีทางผู้ใหญ่ใจดีเพิ่นฝากเงินมาตื่มซื้อ เพิ่นฝากเงินมาให้บ่าวลีปิดจ็อบที่ดินให้ลาวหั่นแหละ เพิ่นฝากมาเมื่อคืนนี่ 800 เหรียญ แล้วก็พ่อเพิ่นว่าให้ไปปิดให้ลาวซะ ถ้า 35,000 มันรวมกับเงินเก่าบ่าวลีเด้ พอดีพอดีเลย 35,000 แต่ว่ายังบ่พอบาดนี้ พอ 5,000 บาด เอ้ย บ่พอ 10,000 บ่พอหมื่น เนาะ ก็เลยว่า โอ้ย ปวดหัว พอตื่นมาอีกบาดนี้ นี่แม่จัน แม่ใจดีที่เพิ่นฝากสมทบมารอบก่อน เพิ่นฝากมาตื่มอีก เพิ่นก็บ่ทันฮู้ข่าวหรอก บ่าวลีก็อธิบายให้เพิ่นฟัง เพิ่นก็ว่า อ้าว พอดีแล้วแม่กำลังสิส่งไปให้ 500 เหรียญ ว่าซั่น ก็เลย โอ้ย พี่น้องเอ้ย สาธุ ได้ เด้อเนาะ ก็ถือว่าล้นแล้วบาดนี้ เงินซื้อที่ดินแล้วฮะ ก็เหลืออีก เหลือก็บ่กี่พันดอก แต่ก็สิขอต่อนำเพิ่น ก็บ่ทันว่าอันนั้น ถ้าลาวขาย 45,000 อีหลีก็พออยู่ โดย เงินนำบ่าวลีตอนนี้ฮะพอ ถือว่าได้แล้วพี่น้องเอ้ยเนาะ บ่าวลีหาก็ไปกดเงินมากินนี่เนาะพี่น้องเนาะ ก็อย่าว่าซั่นบ่าซี่เลยพี่น้องเอ้ย หาก็ไปถอนมา เตรียมสิลงไปซื้อให้ลาวนี่แหละ ปิดจ็อบเลยบ่ ปิดจ็อบมานี่ โอ้ ถือว่า ของแท้ ถือว่าเงินก้อนนี้แหละ บ่าวลีสิลงไป สิไปซื้อให้ลาว ถ้าว่าทันมื้อนี้ก็แม่นซื้อมื้อนี้เลย เพราะว่ามื้ออื่นนี่สิขึ้นไปยกเฮือนน้องพรไหน มื้ออื่นไหนเด้อ โดย คันว่ามีเวลาก็แล่นไป แต่ว่าต้องแต่เช้าเด้ สำคัญเนาะ เออ พี่น้องเอ้ย บ่สบายอยู่บ่าวนิวก็ได้ บ่ โดย โอ้ย ตายคักพี่น้องเอ้ย เท่ากับเงินบ่าวลีตอนนี้หั่นมีอยู่ เบิ่งก่อนเด้อ บ่าวลีไล่มันก่อน เงินบ่าวลีหั่นมีอยู่ เล็กๆ รวมกับเงินบ่าวลีเลย บ่าวลีเปิดสมทบมีอยู่ 12,000 บาท 12,000 บาท บวก 23,000 พ่อเพิ่นฝากมา บวกอีก 11,500 แม่นอยู่บ่ เออ 50,000 55,000 บ่แม่น 50,000 กับ 500 บาท ตอนนี้บ่าวลีมีเงินอยู่ แม่น เออ กายเด้เนาะ กายเนาะบัดนี้ แต่ก็จะพาปากสิไปขอต่อนำลาวอีกอยู่ เนาะ เออ เพราะว่าพี่น้องหลายคนก็แบบเว้าว่า อ้าว ย่านว่าบ่าวลีเว้าว่ามันถูก มันถูกโพดบ่ เพิ่นจั่งมากดราคาอีหยังอีกสินะ บ่าวลีเพิ่นว่า เอ๊ะ ดินแปลงนั้นมันถูก มันพอซื้อหั้นนะ ซื้อเนาะ มันพอซื้อ เฮาก็เว้าตามความจริงหั้นแหละ พี่น้องเอ้ย มันก็พอซื้ออีหลี แต่ว่ามันก็มีข้อดีข้อเสีย คือมันไกลในเมืองเด้ โดย ราคาดินมันก็สิประมาณนั้นอยู่แล้วหั้นนะ เฮาก็ ถ้าว่าบ่พอซื้อ พี่น้องก็สิบ่เห็นดี บ่เห็นงามนำอีก แต่ว่าความเป็นจริงมันก็พอซื้อ 20 คูณ 30 ได้ โดย หน้าทางนี่ 20 เมตร แม่น และความยาวนี่ 30 เมตร 35,000 บาท มันก็พอซื้อบ่ ส่วนตัวบ่าวลีหั้นนะ แต่ว่ามันก็สิห่างไกลความเจริญ คือมันไกลเข้าไปในป่าพุ้นหั้นนะ แต่ว่าก็อย่ามันดอกแนวใดก็ได้ เพราะว่าเพิ่นก็บ่ได้กดราคาขึ้นเด้ เพิ่นเว้าส่ำเก่า โดย บ่ได้เกี่ยว ที่ว่าเพิ่นอัน ตกลงกันไว้ เพิ่นก็บ่ได้ว่า เอ๊ะ มีผู้มาซอยเจ้าแหละ ข้อยสิขาย 50,000 60,000 แล้ว เพิ่นก็บ่ได้ว่า เออ อันนั้นเพิ่นก็ยังขายราคาเก่า พี่น้อง คือข้อตกลงเพิ่นคือดาวน์ โดย ดาวน์เด้ แต่สิไปลมนำลาว ถ้าลดบ่ได้ก็บ่อยากกด และบ่าวลีก็ เอ้า ซื้อก็ซื้อ เพราะเงินเฮาพอแล้วเด้ โดย เพราะว่าเพิ่นก็ การซื้อการขายก็ต่อกันหลาย มันก็บ่งามหั้นนะ บ่อยากม่วน แม่น เนาะ มันบ่ม่วน ก็คือเว้าหั้นแหละ โดย โอ้ย ได้กำไรเล็กๆน้อยๆเด้อ ว่าซั่น เฮาก็บ่อยากกดหลาย แต่ขอดำเทื่อสองเทื่อบ่ได้แล้วก็แม่น เอ้า ตัดสินใจซื้อให้ลาว แม่น โดย พี่น้องเอ้ย ก็สิประมาณนั้นแหละ ถือว่ามีทั้งข่าวบ่ดีและข่าวดีเนาะ เรื่องเอื้อยเทนี่มีการเปลี่ยนแปลงหน่อยหนึ่ง ข่าวดีคือเงินตอนนี้พอแล้ว ข่าวบ่ดีคือมันมีการเปลี่ยนแปลงหน่อยหนึ่ง เรื่องการระดมทุนบ่าวลี เพราะว่าบ่าวลีตั้งไว้ตอนนั้นเว้าว่า 35,000 แล้ววันนี้ละมันขึ้นมาอีก 10,000 แต่ว่าก็ โดย ยังว่าเรามีโชค แล้วว่าผู้ใหญ่เพิ่น มีงบแน่เนาะ มีงบแล้วก็ไวพร้อมได้ พี่น้อง แม่นไว จักมื้อหนึ่ง จังว่าบ่พออาทิตย์ซ้ำดอก บ่าวลีไปนี่ โดย เอ่อ มันก็เบิ่งคลิปเนาะ เปิดสมทบแล้วก็ โอ้ย ไปเห็นแหละ เจ้าไปเห็นแล้วเจ้าสิฮู้แล้วดอก ไปเบิ่งนำกัน แล้วอยู่กระตูบน้อยๆ น้อยๆ ฮะ โอ้ย ไปเห็นแล้วบ่อยากสิเว้า ยุงก็บ่จักแนวสิว่า หน้าฝนซ้ำพี่น้อง แต่ว่าอย่างน้อยก็มีดินให้ลาวนะ ลาวสิปลูกกระตูบ ลาวสิเฮ็ดแนวใดอยู่กันเรื่องของลาวบาดนี้ ได้แน่เนาะ แม่น โดย พี่น้องก็สุดแล้วแต่ลาว อย่างน้อยก็ พอไปเขาไล่เขายังเนาะ พอบ่ให้เขาเจ้าไล่นะ ว่าซั่นซะ พี่น้องเอ้ย ไปเอาแล้วมันสิเสียเวลานาง มานี่ดูลูก มาแต่ไสน่ะ อ้ายก็เลยว่าไปลกกล้าดำนาบ่ ก็ยังกำลังโยงอยู่ เอ้ย พี่มานั่งนำอ้ายนิวพี่ นั่งได้อยู่เหรอวะ บ่ผิดไปซั่งแล้ววะ โอ้ ฮักฮักฮัก อ้ายไปนั่งอยู่นี่เพื่อนหยุดรถ สบายดีล่ะ สบายดีลูก เออ ไปนาไผน่ะ คือว่าไปนาสาวนิวบ่ สาวนิว เออ หลายบ่นาลาว นาจักไฮ่นาลาว บ่ฮู้ ลาวดำนาแหละ ดำนา คนใดสาวนิว คนใดผู้ เฮ็ดคลิปสีเหลืองค่ะ ฮะ เฮ็ดคลิปสีเหลืองค่ะ เฮ็ดคลิปสีเหลือง เฮ็ดคลิป หนีบคลิปสีเหลือง มาเบิ่งดูเนาะ เออ หลายบ่นาเจ้าน่ะน้อง โอ้ แบ่งข้าวให้อ้ายได้ขนาดไปซอยเด้อ สองเปา สองเปา ดำแล้วบ่ ดำแล้วบ่ ดำแล้ว เออ โอเค โอเค เดี๋ยวจะให้บ่าวนิวไปซอย เอานิวนิวเด้ เป็นอยู่บ่เนาะ นิวนิว ดำนาเป็นบ่ พอได้อยู่ มันก็บ่ไวนะ พี่น้องเจ้าดำเป็นบ่นาง แม่นอยู่บ่ ตัวไปจัก ปานใดดอกเบิ่งนี่ เออ ได้ยินติ๊กว่ามีคนมาเฮือน ติ๊ก ติ๊กไผ เอ้า ผู้เจ้าหยอกว่านี่ให้เด้ ผู้เจ้าหยอก ไปเด้บัด ตายแล้วเอา บักหำน้อยหั่นบ่ บักหำน้อยผู้ชายหั่นบ่ อันนั้นบักต้น จะยันบ่าวเชียงเข้ามาก่อนนะ เพราะว่าเชียงส่งบอกในกลุ่มว่าสิเข้ามาหาน้องเพิ่น แต่มาบ่เห็นเลย เราเมือบัดนี้ เขาออกแต่เขาไปก็ 11 โมง บ่ได้มีไผมาหาเจ้าบ่บัดนี้ 11 โมงบ่เห็นไผจะมาจักคน เขานอน ปลุกเขา ก็คืออ้ายบอกเจ้าหั่นแหล้ว เว้านำเพิ่นดีๆ เว้านำเพิ่นม่วนๆ น่ะ ชวนจักหน่อยอ้ายพร้อมสิบ่เข้ามาจักหน่อย เจ้าบ่ยิ้มใส่แน่ เออ ยิ้มแบบนี้ก็อยากเข้ามาอยู่ มื้อใดก็เห็นตัวตึง เออ มื้อใดก็ตึงโพด อ้ายก็อยากถอยๆ กันละ อ้ายก็ได้ กินแล้วบ่ข้าว เก้อ ไข่เลย ไข่อยู่ กินกับหยัง มี เอ้า ไปต้มอยู่หน้าหมู่ ไปกินอยู่หน้าหมู่พู้น พี่น้องเพิ่นว่าให้บอลลี่ซื้อข้าวซื้อน้ำมาให้น้องลองกินเบิ่งแหน่ว่าซั่น ย้านบ่กิน ย้านเสียของซื่อ ๆ บ่กิน ก็เลยบ่ซื้อมาดีกว่า เพราะว่า แม่น คาดคะเนออกแล้วว่าน้องจะได้น้องก็บ่กินหั่นน่ะ เออ พี่น้อง เอาขนมมากินให้กินเบิ่ง ให้พี่น้องเบิ่งแนว แล้ว บ่กิน โอ้ จนบ่เอามาแล้วพี่น้องเอ้ย มาบ้านถิ่นมาไปจัก เสียใจบ่ เพิ่งแพงเลย ฮะ ก็อยากกินให้เบิ่งนี่เลยล่ะ ตอนอ้ายอยู่นี่นะ นี่แหละ ชวบเสียบ ชวบเสียบโลดนะ โย เจ้ากินในหลังกล้องก็บ่ฮู้แหล้ว บ่ เพิ่นก็บ่เห็นนำบาดนี้ ว่าเจ้ากินหรือบ่ เออ มันโอเคบ่ นอนเมื่อคืนบ่ได้มีแนวใดบ่ ฟืน หมู่มาปลุกตอนเช้า นี่ ฟืนไฟก็โอเคบ่ บ่ได้มีปัญหาเนาะ เบิ่งนี่ได้ช็อตเรียบร้อยได้อยู่ผู้เดียวซ้ำ จนหลายไฟฟ้านี่ลัดวงจรนี่แหละ เฮือนใหม่คือเฮือนน้องเพิ่นนี่ โอ้ย เรียบร้อย เออ พี่น้อง เพิ่น 30 นาทีแล้วก็แล้วมันเฮ็ด โอ้ย แป๊บเดียวอันนี้ฮะ เฮือนหลังนี้น้อยนี่ พี่น้องเอ้ย พัดลมอ้ายก็โอเคบ่ เย็นดี ใช้ตัวนั้นล่ะว่า เดี๋ยวนี้ก็ได้ ใช้ตัวนั้น เออ พี่น้องเอ้ย เพราะว่ายามร้อน ช่วงนี้ใช้พัดลมพัดอันนั้นก็ง่าย เออ สบาย ส่งเสื้อมาจะใช้หันใส่ คือใส่เสื้อตัวเก่าอยู่ ตัวใหม่ ตัวใหม่บ่ตัวนี้ เอ้อ คือว่าสีชมพู คือกัน ซักอยู่ ซักอยู่ ซักเป็นเนาะ เจ้าก็ซักเสื้อเป็นอยู่เนาะ เป็นแต่เกิด ว้าย เว้าไป เออ เป็นไปบ่ได้ดอกสิเป็นแต่เกิด จักปี 5 ปีบ่ 5 ปี เอาแต่เกิดมีแต่แม่แล้วป้อนนม ย่างก็ยังบ่เป็นซ้ำ นี่น้องเอ้ย มีอยู่บ่เงินทองซื้อข้าวซื้อน้ำกิน อ้ายเอาให้เจ้าเท่าใดวานี่ เบิดแล้วบ่ เบิดเลย ฮะ เท่าใด แสนเดียว ฮะ แสนเดียว เอ้า อ้ายคือให้เจ้าบ่ได้ฮอดแสน เอาไปพอดี แม่นบ่ ว่าจะเงินเก่าแล้วยังอยู่เด้ นับเป็นอยู่บ่เงิน เงินใบหยังอันนี้ ใบหยัง ฮู้บ่ใบหยัง เฮาบ่ฮู้ได้เงิน I am เมื่อตึ๊บพี่น้องเอ้ย เจ้าจับเบิ่ง บ่จับ สิเอาตัวใด สมมุติว่าให้เลือก ตัวนี้ได้ใบหนึ่ง ตัวนั้นได้มีจักใบ สิเอาตัวใด เอาตัวใด บัดนี้ก็สิเอาตัวนี้ เอาลองทดสอบความฮู้เจ้าเบิ่ง เอาตัวใดลูก เอาตัวใดนะ เอาตัวใด ตัวนั้นได้เท่าใด ให้เจ้านับเบิ่งจักแสน ได้จักแสน บ่ได้ให้ได้ สมมุติ เจ้าน้องนิวนับก็ได้ น้องนิวนับก็ได้ เอา ได้จักแสน สอง สาม สี่ ห้า หก ส่ำกันเลยเนาะ บ่ส่ำใด ตัวนี้แพง ตัวนั้นมีปลายใด แต่เจ้าบ่จักบ่ล่ะ ตอนนี้บ่จักบ่ เออ เอา บ่จักเงินบาทเนาะ ฮู้บ่ใบหยัง อันนี้ ใบหยังนี่ ตัวนี้เด้ ตัวนี้เด้ บ่จัก ลองนับเบิ่งดูอ่ะ จักใบนี่ จักใบ บ่จักเนาะ เออ คือบ่จัก เพราะว่าคนก็บ่ได้แม่น แต่ว่าอ้ายเคยอยู่ ไปบ้านนอกบ้านหยังก็เคยพิสูจน์แบบนี้นะ เจ้าสิเอาตัวใด สมมุติว่าเขาบ่จักก็ดีบ่แปลกอยู่ แต่อีหล่าคือบ่จัก ไปอยู่ฮอด อยู่ในเมืองอยู่ ไปเฮียนแม่น ไปเฮียนฮอดสวอกสวรรค์ คือบ่จัก บ่จักเงินใบพัน แต่เจ้าว่าเป็นเงินบาทแม่นบ่ มาบ่ได้ใช้เงินบาทอยู่พุ้น บ่ได้ใช้เงิน บ่ แต่เจ้าจักบ่ว่าเป็นเงินบาทอันนี้ จัก จักเงินบาท แต่ว่าบ่ฮู้ว่ามันได้เท่าใดบ่ แต่ว่าเฮาใช้แต่เงิน ใช้แต่เงินกีบ แต่เจ้าจักอยู่ว่าใบหยังแถวตัวนี้ แล้วเจ้า ใบพันเด้อนี่เด้อนางเด้อ ถ้าสมมุติมันเหี่ยอยู่นี่ เจ้าสิเอาตัวใด สมมุติมันเหี่ยอยู่นี่ เป็นกองอยู่เนาะ มันหล่นอยู่ขี้ดินนี่ เอาตัวนี้บ่ น้องนิวเด้อ ถ้ามันเหี่ยนี่ เจ้าสิเอาตัวใด เอามาสอง โอ้ โย ก็เดี๋ยวว่าสิปะไปใดไปหนึ่งไว้ ใครอยู่ซะ มันเหี่ยสองใบเนาะพี่น้อง เออ อันใบพันบาทกับ เออ 50,000 ใบ 50,000 เอาเบิดบ่ เออ เอามาสองใบ โย รวมกันนี่เป็น 2-3 พันบาทพุ้นเนาะพี่น้องเอ้ย เออ โอเคซั่นนะ อ้ายก็บ่ได้มีหยัง อ้ายบ่ได้ซื้อหยังมาฝากเด้อ มีแต่อ้ายสิเอาเงินให้อีหล่าไว้ซื้อหยังอยู่หยังกินเด้อนางเด้อ เอาเจ้านี่ไม้ก่อน บ่สบายบ่ หรือว่าจะได้ หนีบจบดี หนีบได้อยู่บ่ เอาตัวใดมันบ่หุงบาดนี่ ไปเบิ่ง อ้ายเปิดนี่ก่อน มีแม่ มีไผมาหาอยู่บ่เมื่อวาน เมื่อวาน มื้อนี้ มื้อนี้ เพราะเฮาบ่ได้อยู่ โอเค เอาเจ้านี่ก่อนบัดนี้ มีแต่อ้ายสิเข้าไป สิลงไปสวรรค์ละ สิไปเวียกอยู่พุ้น เลยแวะมาหาอีหล่าเพิ่นก่อน เอาเงินมาให้ก่อน ไว้ซื้อหยังอยู่หยังกิน เงินแม่ พ่อวิรัต แม่กิ่งดาว เป็นเงินพ่อวิรัตกับเงินแม่กิ่งดาวเด้อ ผู้อ้ายซื้อที่อยู่ที่นอนมาให้เจ้ามื้อนั้น เพิ่นให้บิแบ่งมาให้เจ้ามื้อเล็กมื้อน้อยเด้อนางเด้อ โอ้ย เอาอ้ายเอาไว้ให้ เอานบมือเอานำเพิ่น เอาให้ 100,000 แล้วไปประหยัดซื้อประหยัดสอยเด้อ ใช้แนวมันเป็นประโยชน์ได้เด้อ โดย เอ้อ พี่น้อง ซื้ออยู่ซื้อกินหั่นแหละ ซื้อในเจ้ามักกินหั่นแหละพี่น้องเอ้ย เพราะว่าซื้อมาก็ส่วนหลายน้องบ่ค่อยกินหรอก น้องอยากอาย อยากอายบ่ หรือว่าจะใด เฮาก็เลยเอาซะ ส่วนหลายบ่ได้ค่อยเอาหยังมาฝากน้องเพิ่นได้บ่เลย มีแต่เอาเงินให้บาดเดียวจบ อยากให้ไปซื้อ อยากหยังไปซื้อเอา มันใกล้ในเมือง แม่น เนาะ กินง่าย เออ อยากหยังย่างไปซื้อรถตลาดแลงหน่อยเนาะ แม่น ติดกันหน่อยเนาะ ใกล้ๆนี้ เนาะ ก็นั่นนั่นเด้อนางเด้อ แนวใดก็สิเว้าจั่งใดล่ะพี่น้องเอ้ย เบิ่งแยงตัวเองหั้นแหล้ว ดูแลตัวเอง ฮักแพงตัวเองหั้นแหละ คนใดอันนี้ก็ คนใดบ่ดีก็บ่ต้องไปคบเนาะ คนใดดีก็จั่งคบ จั่งเว้านำ อ้ายบอกหั้นแหละ เมื่อวานนี้ก็ทางแม่นิกเพิ่นก็โทรหาบอลลี่อยู่ ก็ลมกับเพิ่นเถิงเติบ เพิ่นก็โทรไปลมนำ บอลลี่ขึ้นพารานี่ เพิ่นก็ว่าฝากฝังน้องเพิ่นแหน่เด้อ ว่าซั่น ก็บาปหาทางซอยแหน่เนาะ ทางซอยอีหล่าเพิ่นแหน่ แต่บอลลี่ก็บ่ทันว่าเนาะ จักสิ ก็อยากซอยอยู่หั่นแหละ เรื่องซอย แต่จักสิซอยได้ส่ำใดหั้นนะ ก็แล้วแต่ผู้ใหญ่ใจบุญเพิ่นสิเมตตาน้องเพิ่น ตอนนี้เฮาก็เว้าบ่ได้ เอ้า มีแต่เจ้านบมือแหน่นะ ขอบบุญขอบคุณพ่อวิรัตกับแม่กิ่งดาวเด้อ เว้าเป็นอยู่บ่ ลืมแล้ว ผมบ่ขอบใจว่านี่ ไอ้น้อง ไอ้นิวพาเว้าก็ได้ไป เจ้านบมือขึ้นลูก สิเป็นอยู่บ่ เอา เดี๋ยวเอาเว้านำอ้ายเด้อ เอานบมือขึ้น ขอบบุญขอบคุณเด้อ ขอบบุญขอบคุณเด้อ พ่อวิรัต พ่อวิรัต กับแม่กิ่งดาว กับแม่กิ่งดาว ให้เจ้าอยู่ดีมีแฮง ให้เจ้าอยู่ดีมีแฮง ให้ร่ำให้รวย ให้ร่ำให้รวย ปรารถนาสิ่งใด ปรารถนาสิ่งใด ให้ได้สิ่งนั้น ให้ได้สิ่งนั้น สมความปรารถนา สมความปรารถนา อย่าเจ็บอย่าจน อย่าเจ็บอย่าจน อย่าขัดอย่าข้อง อย่าขัดอย่าข้อง สาธุ จื่ออยู่บ่ บ่จื่อครับ บาทนี่ เออ ยิ้มหลายมื้อนี้ ยิ้มหลายเนาะมื้อนี้เนาะ โอเคแล้ว โอเค เริ่มสิปกติแล้ว เบิ่งทรงนี่ เริ่มสิจูนมาปกติแล้ว เพิ่นไปดินน้ำหมู่น้ำคู่แน่เนาะ แม่น คันมีหมู่มานั่งนำผู้หนึ่งนี่ แฮงเว้าหลาย แฮงสิอันนั้นนะ คือบอลลี่บางคนมีหมู่แหละ มันก็บางทีก็เข้าใจน้องเพิ่นอยู่ แม่นเก่งๆเด้ มีแต่ชายชะกันมาหาก็ได้อยู่ อันนี้ก็ ย่านพุงบ่ ย่านพุงอ้ายบ่ เอ้ย มันก็บ่ได้ต่างดอก พุงเจ้ากับพุงอ้ายนะ พี่น้องเอ้ย อยู่ดีมีแฮงเด้อน้องเด้อ สบายดีเด้อ เอาละจังว่ากัน เจ้า เจ้า